캠핑의 묘미는 신선한 해산물이 아닐까 싶은데요. 그래서 오늘은 싱싱함이 살아있는 국내산 제철 가리비 1kg을 소개해 드릴게요. 청정해역에서 자라 노로바이러스 걱정 없이 안심하고 드실 수 있고요. 5cm 이상 되는 최상급 가리비만 엄선해서 보내드려요. 3번에 걸친 꼼꼼한 세척과 선별 과정을 거쳐 불량 없이 신선한 특품 가리비만 받으실 수 있답니다. 아이스박스 3중 포장으로 신선도를 최상으로 유지해서 집까지 안전하게 배송해드려요. 캠핑 가서 조개구이로 즐겨도 좋고 파스타나 치즈구이로 색다르게 즐겨도 정말 맛있을 거예요. 실제로 드셔보신 분들도 가리비가 정말 실하고 싱싱해서 깜짝 놀랐다고 하시더라고요. 캠핑 가서 바로 구워 먹었는데 입에서 살살 녹았다는 후기도 있고 알이 꽉 찬 게 역시 제철 가리비는 다르다고 칭찬이 자자하답니다. 온라인으로 해산물 주문하는 게 망설여지셨다면 이 가리비는 정말 후회 없으실 거예요. 포장도 꼼꼼하고 세척도 깔끔하게 되어 있어 바로 요리하기 편하다는 점도 큰 장점이에요. 냄새나 비린맛 전혀 없이 깔끔해서 가족 모두가 좋아했다는 따뜻한 후기도 있답니다.